Oke, bismillahirrahmanirrahim. Assalamualaikum warahmatullahi wabarakatuh. Apa kabar teman-temannya Lepani semua? Semoga kalian sehat, panjang umur, diberikan rezeki dan sukses selalu. Amin. Di kesempatan video kali ini Lepani mau makan. Nah ini ya, banyak banget nasinya, satu piring melebihi menunya atau porsinya orang macul. Nah, jadi ini ya, ini lauknya ada sayur, ada telur, ada ikan bakar asem-asem, garang asem ya. Jadi ini nikmatnya. Tapi sebelum makan lebih baik Lepani berdoa dulu ya teman-teman, biar berkah barokah, biar menjadi daging. Oke. Waktunya makan. Bismillahirrahmanirrahim. Bismillah. Ikan asap itu nglarang asem tak elo tomat ijo ben anggeme Lepani ora saryawanan iki loro iki wis mari tapi wis ora mlek abok kari mangan ketut-ketut ngene. Jumlah tapi leno ikan asap apa itu namanya, ikan asap bawal.
打冷震啊！叔公我撐你，呢場最快我定全力以赴。算吧啫，咪買隻最貴嘅意大利號次跟船，再加支最大嘅茶車啊！我公請㗎，你知道佢哋嘛？哦，我公我請㗎嘛。其實呢餐咧，除咗高層俾你之外咧，我仲有時相近之物。咩頭頭聲難啫？總之咧，可以做得到啊，我一定會做啊！我同個科學舅父講咧，你燜油打完燜油係一樣味之後咧，佢都想回味翻呢種味道啊！所以師傅你可唔可以話我，你用咗邊個牌子嘅柱紅醬，同埋加咗邊個香料啊？咩啲？就算揾到嗰個柱紅醬啊，喂，其他香料就好難揾啦。你話幫我聽，我去揾。我話俾你聽，其實咧係我哋洪家歷代嘅祖傳秘方。係啊，真係。就係咁，咩咁啊，師傅？你再煮一次俾我，我即刻真空包裝，搬運過你咁得啦。我知唔知？係呢煲牛腩啊，好難整嘅，你估話整就整到啦。我話請佢出嚟食飯都要啦，你揾我做嘢㗎啫。二十萬嘅坦白講，我食咗得背脊骨落，我唔食就走先啦。人要聽頭啊！要食仔跟張頭喎，呢度個皮兩隻頭啊！我睇到點解咁鳩啊！唔好意思啊，仔，無端端經我手，你咪冇手嚟好啦，唔會啦，你放心啦，我仲識得落手嚟黐身前，唔使驚我尷尬喎，我呢個就頭啦，你放心，真一啲都唔會。喂，多謝舅父。你而家去個靚啦，記得啦，我哋係有啲急事要走先。喂，阿哥，來啊！請問你知道你可唔可以慢慢上路先啊？你嗰度。今次簽咗咧，到咗翻之後，我會自己出嚟跑。咁你唔好再俾佢箍住你，食唔係好易嘅事啊！咁我頭先都得翻你，即係我簽唔到大單。得死啊！我唔使用㗎嘛！你不是他結束了，今日8點半，翡翠台。1月9晚7，接種疫苗係最有效嘅方法。同時，亦應該注意買幾個個人衞生，勤洗手。但係斯文地吸嗰陣，必須要仰住口鼻，唔舒服戴口罩，即刻睇醫生。根據知名嘅旅遊記錄，如果計劃去麻疹個案多嘅地區，就要喺出發前2星期諮詢醫生意見。hp.gov.hk 睇下。傳譯力高含量32000 ml， 高純度、高推薦度、高銷量 ，Holoc Max 傳譯力，想棘住譯靈就趁萬寧做緊大優惠，仲快啲去買！係時候轉入5G啦！登記 5G 服務計劃時，5大須知不可不知。首先，比較夠明白新嘅服務計劃。2. 因應上網習慣，選擇知道自己使用嘅用量計劃。3. 數據用量超出上限點選，會限速並要買額外數據用量。4. 使用可支援本地5G 服務嘅5G 手機。仲有要清楚晒服務條款先好簽約啊！有錢人生日可以有幾誇張？有個富豪為你2.5整個全景圖收翻去啦！遇着肥媽油有咁多，整嘢都冇嘥到。大佬揾到差唔多啦喎！大佬冇講就差唔多，好辣啊！我食緊啲嘢㗎。你都小心自己係。商品大家全部啲肥媽美味馬大佬，1晚10個翡翠台。亂咁嘢，哇咩嚟㗎？接啊！今晚嚟就想求你整多次啊！你太遠啦，做咩事？哥，真係不好意思，你要我一來就
實在太忙，冇辦法幫你幫我落閘啊，冇時間啦。大佬，我哋話喺大佬嚟幫落球股，話咗絕症。我想喺佢走之前，應該食到呢個話。佢而家唯一嘅心願就係可食到細妹流啦呢種回憶嘅味道。佢由細到大都食。我唔想都有大同咁緊。絕症喎，大家有咩意見先？點都死㗎啦！如果佢食物中毒死都應該唔會怪我哋吧？咁係咪已經成日遠啦？喂，開下會。咩？你而家飛過嚟香港？你唔記得我醫生叫你好好休息嘅咩？你而家起飛？喂！咁即係冇玩轉啦。阿遠，即係我見你咁有誠意啦，我應承你幫你一次，整多隻菠蘿鴨俾你。多謝師傅，多謝師傅。阿爸你係開心啦，今日點解咁聚首啊？其實咧，我係見阿遠一片孝心，我先應承幫佢㗎。為咗完成長輩嘅心願咧，所有嘅金銀珠寶啊，自己私人嘅名譽都可以放棄。呢啲咁嘅行為咧，你哋真係要學啊！點解你去講啊？當人請下我啊，一對資助乜都冇啊，點會咁啊？輸輸得過。我今朝上嚟晾衫咧，聞到一陣臭味，我入嚟間房望下啦。咁我見到你啲污糟衫咧，堆晒喺個台邊度。我見得閒咧，就順手幫你洗。咁我做咩晾嘅？應該仲喺部洗衣機啊。做乜咁鬼多餘得啊？攞我啲衫去洗，啱多咁多錢喺度啊，就叫你攞去洗，好心着雷劈啊！有冇雷劈你嚟㗎？冇錯啊！哎呀，究竟有冇啊？你唔睇得啦，有冇雷劈啦？我呢條佢唔係衫啊，我要臭襪啊！係啊，香港嘅地唔夠咁易交完係啊，點解而家點解完啊？菠蘿個心願咧？我話嘛，你話呢個啱啦，我哋準備嘅時間都要3日先得。3日邊度講得協調啊？都啲臭腳味出嚟啦。特別係打風啊，我就話咧，得到臨晒，再忙足幾日啊，之後呢啲起緊張嘅效果啊，要開3日嘅喎，點整啊？你咪嘈啦，唔整都唔得啦，菠蘿就唔會飛緊過嚟㗎，我哋冇時間㗎啦，唯有盡做啦，知唔知啊？點做啊？盡做啊！完啦喎，個白濕都淋晒咯喎，犀利嘅，要着，然後着住呢隻水去焗住佢腳，總之啊，呢3日咧就香在人在，係嘛？喺度啦，喂，咁我都叫佢嘅唔知腳個截肢喎，佢截肢我下先講啦，總之咧，我哋為咗你今日遠一啲後生，咁日就肯要㗎啦，開空節，即衰節，我哋開埋先，唔係啊嘛，實嘅。我已經預咗你會換鞋啦，所以咧，我已經將你所有啲鞋都整濕晒。你睇我都諗住先得㗎，你信唔信我除咗佢開嚟幫得你啊？除咗嘅話，你就襪就唔會臭啦。到時候咧，睇下你點同翻出同埋你講咯。Ya lur, entah ini loh, entah. Terima kasih yang sudah subscribe, like, komen, share-nya. Doa terbaik buat teman-teman semua. Semoga lancar, panjang umur, diberikan rezeki dan sukses selalu. Sekian dulu. Wassalamualaikum warahmatullahi wabarakatuh. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.